ริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันอังคารตี้ 21 เดือนมีนาคม พุทธศักราช 2566 ซึ่งตรงกับเดือน 6 เหนือ เดือน 4 ใต้ แรม 15 ค่ำ วันนี้เป๋นวันพระวันศีล เป๋นวันเดือนดับ ญาติโยมนะ ดับ 15 เต็ม ดับ 15 ค่ำ วันพรุ่งนี้ก็จะเป๋นเดือน 7 ออก 1 ค่ำ เดือน 7 ออก 1 ค่ำ ก็ไปตรงกับตางใต้เดือน 5 ใต้ เดือน 7 ออกนี่ก็ถือว่าเข้าหน้าแล้งอย่างเต็มตี้แล้ว หน้าแล้งก็เดือน 7 พอหมดเดือนเมษาก็ พอเดือนมีนาเนี่ยก็จะเป๋นเดือนเมษา แต่วานี้เปิ้นประกาศยุบสภานะ ญาติโยมนะ ประกาศยุบสภาผู้แทนราษฎร ในชุดนี้นะ ในชุดนี้รัฐบาลชุดนี้เปิ้นยุบสภาละ ก็บ่มีก๋านตี้จะประชุมสภา แต่ว่าคณะรัฐมนตรีชุดนี้ก็ยังรักษาก๋าน รักษาก๋านไปต่อ จ๋นกว่าจะมีก๋านเลือกตั้ง เลือกตั้งนี่ก็ เปิ้นว่ายุบสภาแล้วก็ประมาณ 45 วัน ก็จะกำหนดก๋านเลือกตั้งผู้แทนราษฎร ก็คืออยู่ในช่วงของเดือนพฤษภา เมษา พฤษภา เดือนใด ประเดี๋ยวนี้เฮาก็หันผู้ตี้จะลงสมัครพรรคต่างๆ ออกมาหาทรงหาเสียง ออกมาไหว้ป้อแม่ปี้น้องศรัทธาทั่วไป ติดรูปติดประกาศ จื้อคนนั้นจื้อคนนี้ พรรคนั้นพรรคนี้ แต่ว่ายังบ่มีตั๋วเลขเตื้อ ยังบ่ได้จับเบอร์จับหยังเตื้อ สภาผู้แทนราษฎรก็ยุบ ตะวาเนี่ยนะ ยุบ พระบาทสมเด็จพระเจ้าอยู่หัวก็ประกาศในราชกิจจานุเบกษา ว่ารัฐบาลชุดนี้ ตั้งแต่ปี๋ 62 เป๋นต้นมา ก็ได้ทำหน้าตี้ดูแลปี้น้องประชาชนครบวาระ ครบวาระ เปิ้นก็ยุบสภาตะวานี้นะ ตี้แจ้งญาติโยมท่านสาธุชนตังหลาย ต่อไปเฮาก็เลือกสรรผ่อคนตี้จะเป๋นตั๋วตั้งตั๋วแตน ตี้จะได้ไปเป๋นปากเป๋นเสียง ตั๋วแตนของปี้น้องในสภาผู้แทนราษฎรของเฮาตังหลาย ก็กึ๊ดพิจารณาเลือกสรรเอา วันนี้เป๋นวันตี้ 21 วันพรุ่งนี้เป๋นวันพุธวันตี้ 22 22 มีนา ท้ายเข้ามา คดเข้ามาแหมปี๋นึ่งรอบนึ่ง คล้ายวันเกิดหลวงพ่อ หลวงพ่อครูบายี่แก้ว อี่อู้เนี่ย ญาติโยมนะ เกิดวันพูก เป๋นลูกของป้ออุ่นแม่ป้อ มหิงสา บ้านก็อยู่ตี้ตำบลแม่สาว อำเภอแม่อายเนี่ย อายุจะครบวันพูกนี่ 71 ปี๋ ญาติโยม 71 ปี๋แล้ว ก็ยังมันหนุ่มอยู่ ญาติโยม ใจ๋นี่บ่ใค่แก่เฮ้ยเนาะ แต่ร่างก๋ายมันบ่ใค่หื้อ ญาติโยมนะ ร่างก๋ายนี่มันลดน้อยถอยลง โรคภัยไข้เจ็บนานาต่างๆ ในช่วง 71 ปี๋เนี่ยนะ ผู้มีสปะเนี่ย เดี๋ยวไปผะเลิดผะถู ไปหกล้ม ไปปอ แต่ว่าวันซืนนี่ อัคคีภัย ไฟก็มาไหม้วิหารพระเจ้าระแข่งจั๊นสอง ฮึดฮึดฮึดนะ อันนี้มันเป๋นเหตุเพศภัย มันเวียนไปต๋ามอายุขัยของแต่ละท่านแต่ละคน วันพูกนี้จะ 71 เต็มนะ ในวันพรุ่งนี้ก็จะทำบุญ ญาติโยมนะ ทำบุญทักษิณานุปาทาน ทำบุญอุทิศหื้อแก่ครูบาอาจ๋ารย์ ป้อแม่ ผู้ตี้ได้สร้างวัดสร้างวา ผู้ตี้ก๋ำเนิดเกิดเฮามา ก็ผู้มีอุปการะคุณตังหลาย ได้นิมนต์ตุ๊เจ้าไว้ประมาณ 50 ต๋นเน่อ พูกนี้ญาติโยม 50 ต๋น เปิ้นก็จะมาสวดมาติกา สวดมาติกา แล้วก็จักบังสุกุล แล้วก็ถวายเครื่องไทยทาน แล้วก็จะมีกัณฑ์เตสน์นึ่งกัณฑ์ มาพูกเนี่ย กัณฑ์เตสน์ธรรมอุทิศ นี่ตี้วัดพระบาทอุดม น้ำบ่อสวา วันพูกนี้ กิ๋นข้าวน้ำข้าวงาย แล้วก็เจิญจวนป้อแม่ปี้น้องศรัทธา โดยเฉพาะอย่างยิ่งชมรมผู้ปฏิบัติธรรมประจำวันเสาร์ อันนี้เฮาจะมาพร้อมกั๋นเน่อ วันพูกนี้เน่อ พูกนี้วันเกิดหลวงพ่อ มาพร้อมกั๋น ทำบุญอุทิศก่อน ในวันพูกนี้ ก็จะได้ถวายภัตตาหารเพลแด่พระสงฆ์สามเณร สำหรับภัตตาหารเพลนั้น เฮาก็ได้ทำโต๊ะจีน ญาติโยมนะ โต๊ะจีนจ๋ำนวน 20 โต๊ะ วันพูกนี้ 20 โต๊ะ ก็ถ้าใผจะเป๋นเจ้าภาพก็มาประเคนเน่อ ประเคนอาหาร วันพูกนี้โต๊ะละ 1,000 บาท 1,000 บาท มาแจ้งจำนงประสงค์ทำบุญร่วมกั๋น เกิดมาร่วมชาติ ตักบาตรร่วมกั๋น ทำบุญอุทิศหื้อแก่ผู้มีอุปการะคุณ แก่วัดวาอาราม แก่ชีวิตของคนเฮาและต้านตังหลายนะ วันพูกนี้ทำบุญอุทิศ วันตี้ 22 และก็จะได้มอบทุนการศึกษา หื้อลูกหลานเยาวชน โรงเรียนวัดพระบาทอุดม โรงเรียนบ้านเวียงฝาง บ้านเวียง และโรงเรียนบ้านสันป่าคา พวกนี้ก็จะมารับทุนการศึกษา ของลูกหลานเยาวชน ส่งเสริมหื้อเด็กๆ เยาวชนได้ร่ำเรียนศึกษา แต่วันฮือวันตี้ 23 เฮาก็หยุดก๋านทำบุญ 1 วัน เพื่อเปิดโอกาสหื้อวัดเสาหิน วัดเสาหินซึ่งเป๋นวัดของลูกศิษย์ลูกหาพระใบฎีกาสมจิต จะได้มีทำบุญเปิดปอยหลวง ทำบุญทักษิณาทานเหมือนกั๋นในวันตี้ 23 แต่วันตี้ 26 ก็จะตัดหวายลูกนิมิต อุโบสถตี้วัดเสาหิน วันตี้ 23 นะ เฮาก็มาจัดแจ๋งแต่งตาหื้อเข้าตี้เข้าตาง แต่วานี้ก็ก๋างเต็นท์ก๋างหยัง เอาซ้อล่อเอาหยังมาใส่ตอกไว้ต๋ามมุมต๋ามเสาเต็นท์ ส่วนมากก็ใจ๊แรงงานพระเณรลูกศิษย์ลูกหาเลย ลุบๆ ลับๆ จ้วยกั๋นนะ จ้วยกั๋น ปี้น้องศรัทธาญาติโยมว่างก็มาจ้วยกั๋น จ้วยกั๋นจัดแต่งแต่งตา เพราะว่าเปิ้นจะมาแอ่ววัดเฮา เปิ้นจะมาทำบุญตี้วัดเฮา วันตี้ 23 นี้เปิ้นจะมาตั้งโขงจะต๋า แป๋งบายศรีวะ แป๋งบายศรี ขันผูกมือ บายศรีขันผูกมือ ถึงแม้ว่าจะบ่เจนจัดเต้าใด แต่ฝีมือลายมือของคนบ่าเก่าเน่อ ของคนบ่าเก่าโบราณ ก็จะได้เอาขันเอาหยังไปเรียบร้อย อันนี้ก็เป๋นสมาชิกชมรมผู้ปฏิบัติธรรมประจ๋ำวันเสาร์ วันตี้ 24 นี่ก็จะทำบุญมังคละมงคล คือทำบุญสืบจะต๋า สืบจะต๋า เป๋นวันดีวันศุกร์อะญาติโยม วันดีวันศุกร์ เจิญจวนป้อแม่ปี้น้องศรัทธา ญาติโยมท่านสาธุชน ได้มาร่วมทำบุญโดยพร้อมเพรียงกั๋น จะเจิญท่านนายอำเภอฝางมาเป๋นต้นเป๋นประธานฝ่ายฆราวาส แล้วก็ทางเจียงใหม่ก็จะมีท่านชาญชัย กินลาแปง ชาญชัย คุณชาญชัยนี่เป๋นหัวหน้าขนส่ง อดีตหัวหน้าขนส่ง แล้วก็ได้มานำแม่จันสม กินลาแปง โยมแม่มาตวย คุณปราณี ปัญโญ ญาติโยม แล้วก็หลายๆ ท่านตี้จะมาร่วมบุญร่วมกุศล วันตี้ 24 ก็มีโต๊ะจีนเหมือนกั๋นนะ อันนั้น 24 โต๊ะ 24 โต๊ะ ก็จะเป๋นเจ้าภาพต่อก็โต๊ะละ 1,000 บาท มีตานวันตี้ 22 และวันตี้ 24 วันตี้ 23 นี่ว่างเว้น เจิญจวน สำหรับครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ ได้นิมนต์หลวงพ่อเสือ หลวงพ่อเสือธรรมวโร วัดดอนยายไผ่ จังหวัดสิงห์บุรี อำเภอบางระจัน มาประพรมน้ำพระพุทธมนต์ พุทธาภิเษก ได้มาแจกผ้ายันต์นะ ผ้ายันต์รูปหลวงพ่อเสือ เอาไว้ก๊าไว้ขาย ไว้ติดต๋นติดตั๋ว มาแจก ฮับแจกได้เน่อญาติโยมนะ แต่ตึงเปิ้นจะต้องสวดเจริญพุทธมนต์พุทธาภิเษกก่อน และแหมรูปนึ่งตี้จะมาแป๋งน้ำมนต์ธรณีสารหลวง ก็คือครูบาตันใจ๋ พระครูวิเชียรปัญญา ครูบาตันใจ๋ นี่งานทุกครั้งก็มาร่วม และร่วมทำบุญกุศล มาประพรมน้ำพระพุทธมนต์ มาปบปะกับปี้น้องคนเมืองฝางเฮา นอกนั้นก็เป๋นผู้เจ้าพระสงฆ์จ๋ำนวน 27 รูป ประมาณนะ ประมาณ 27 รูป ส่วนมากก็จะเป๋นพระเถระผู้ใหญ่ เป๋นรองเจ้าคณะอำเภอ เจ้าคณะอำเภอ และตั๋วแทนของคลื่นสีขาว ก็จะมาสวดเจริญพุทธมนต์ บทสำคัญนะก็บทธรรมจักรกัปปวัตนสูตร ญาติโยมนะ น้ำมนต์ในวันนั้นก็เป๋นน้ำมนต์สุดยอด จะไปลืมเน่อ ขาดบ่ได้ ปี้น้องญาติโยมตี้ฮับเป๋นเจ้าภาพสังใหญ่ ชุดละ 3,000 ก็มาเกณฑ์กั๋นเน่อ เกณฑ์กั๋นในวันตี้ 24 หรือมาร่วมออกโรงทาน ออกโรงทาน มาจ้วยกั๋นจัดเตรียมอาหารโรงทาน ก็มีโรงทานตี้เป๋นหลักก็คือร้านบุญสิริ ร้านบุญสิริฝางนี่เป๋นโรงทานหลักใหญ่ โรงทานข้าวขาหมู อะหยังต่างๆ โรงทานข้าวหมี่ ข้าวหมี่เมืองก็คือคุณกนกฤทธิ์ ชัยนา ร้านนานาพันธ์สันทราย และโรงทานข้าวหมี่กรอบ โรงทานของหวาน โรงทานของหวาน โรงทานไอศกรีม ดูเหมือนคือจะมีเจ๊ระพีพันธ์ เครือโย นี่ก็เป๋นโรงทานไอศกรีมสวย ไอศกรีมสวย เลี้ยงศรัทธาญาติโยม ได้ยินข่าวทราบข่าวว่าปี้น้องเวียงป่าเป้า โดยก๋านนำของแม่น้อง แม่น้องเวียงป่าเป้า ป้อบุญธรรม บ้านหนอง ซึ่งก็จะมากั๋นหลายลำรถ รถตู้ และต้านมหาสมชาติจากลำปางก็เจิญจวนป้อแม่ปี้น้องเมืองปาน ลำปาง เจียงใหม่ โละกั๋นขึ้นมา มาแอ่วมาร่วมทำบุญกับหลวงป้อ ในวันตี้ 24 โมทนาสาธุกับทุกท่านทุกคนตี้ได้ตั้งอกตั้งใจ๋ ตี้จะได้ทำบุญสุนตาน และก็จะได้มาเยี่ยมมาใจ๋ ผ่อไฟไหม้ใต้ลาม แต่เดี๋ยวนี้ตังหลังคานี่ช่างไพวัน ช่างบ้านเฮาเนี่ย เปิ้นก็รับเหมาตี้จะดูแล รื้อหลังคาเสริมเหล็ก แล้วก็จะมุงต่อไป คือมันเสร็จสิ้นก่อน เดือนเนี่ย เดือนตี้จะเข้า วาสาเนี่ย ญาติโยม เฮาก็จะได้ใจ๊ละ เสร็จสิ้นก่อน ก็คือฝนตกฝนฮำ องค์พาลาพระเจ้าระแข่ง พระเจ้าระแข่งต๋อนนี้ก็เหลือก้าตั๋วต๋นขององค์ ส่วนเครื่องทรง เครื่องทรงนั้นมันหละ ญาติโยม มันด้วยความฮ้อนหละไปหมด หละไปหมด แต่ว่าแก้วก๊อสีแดงตี้หน้าอกเครื่องทรงนั้น วันตี้เฮาตำรวจมาพิสูจน์หลักฐาน เซาะบ่ปะ ญาติโยม แล้วก็ช่างแปะ ช่างแปะเป๋นช่างทอง ประจ๋ำเมืองฝางเฮานี้ ก็มาเซาะปะตี้ในองค์มือวะนะ องค์มือของต้าน หลวงพ่อก็เก็บมาไว้เป๋นตี้เรียบร้อยนะ เนี่ย ญาติโยม เดี๋ยวนี้เปิ้นขัดสีฉวีวรรณ องค์พระใสสว่าง ใสสว่าง แล้วก็สำหรับพระเนตรต๋าของต้านนั้นก็ อย่างใดญาติโยม ก็หลุดไปเหีย หลุดไปเหีย ก็มีเจ้าภาพต๋าพระเนตรเรียบร้อยแล้วเน่อ เครื่องทรงตัดทรงอย่างนี้ก็ เครื่องทรงปิดทองนี่ก็มีละเจ้าภาพ ญาติโยม แล้วก็เจ้าภาพหลายๆ อย่างตี้เฮาจะเตรียมความพร้อมเนี่ย โต๊ะหมู่บูชา แป้นธรรมาสน์ แป้นธรรมาสน์สองจั๊นนี่ยังมีเตื้อ อันนี้ก็หลายหมื่นนะ แป้นธรรมาสน์ตี้ไหม้ไปเนี่ย ญาติโยม โต๊ะหลุยส์ โต๊ะโซฟา ไหม้ไปสองชุด ตี้โต๊ะแกะไม้สักไหม้ไปสองชุด นอกนั้นก็เป๋นเสื่อ เป๋นพรม เป๋นอาสนะนั่ง หนังสือหนังหา ตำรับตำรา มันก็เบิร์นไหม้ไปกับไฟ แต่สุดท้ายก็ เรื่องของทุกสิ่งทุกอย่างเนี่ย มันเป๋นของสังขาร ญาติโยม สังขารก็คือสิ่งตี้มีใจ๋ครอง มีวิญญาณครอง และสิ่งตี้ก็มีวิญญาณครองเนี่ย มันเกิดขึ้น ตั้งอยู่ และก็ดับไป เป๋นอนิจจัง ทุกขัง อนัตตา บ่มีหยังตี้จะคือมั่นคงถาวรได้ แม้แต่องค์พระสัมมาสัมพุทธเจ้า ต้านก็ได้เสด็จดับขันธปรินิพพานเมื่ออายุ 80 ปี๋ 80 พรรษา พระองค์ก็ตรัสว่า โอ้ สังขารธรรม มนุษย์คนเฮาเกิดมาเนี่ย มันบ่เตี้ยง บ่แต๊ บ่แน่ บ่นอน พระองค์ก็ตรัสไว้ว่า ขอหื้อเฮาและต้านตังหลาย จงยังความไม่ประมาทในก๋านดำเนินชีวิต ชีวิตคือชีวิตะของคนเฮา มันมีขึ้นมีลง ญาติโยมนะ ชีวิตของเฮาเนี่ยมีขึ้นมีลง เพราะฉะนั้นตางภาคเหนือ ตางล้านนาเฮาเนี่ยนิยม นิยมว่า เออ ถ้าชีวิตมีขึ้นมีลงบ่คงตี้ ก็เอาตุ๊เจ้าพระสงฆ์ครูบาอาจ๋ารย์มาเจริญพระพุทธมนต์ สืบโหราจาต๋า สืบโหราจาต๋า มีเครื่องอัฐบริขาร เครื่องสืบจะต๋า เครื่องสืบจะต๋าปี๋นี้ก็ป้อน้อยสวัสดิ์ และแม่ขันแก้วบ้านป่าแดงปุ้นน่ะ เปิ้นจัดแจ๋งแต่งดายจะเอามาตั้งหื้อนะ ด้วยเจตนาตี้ได้รับ จ้าภาพมาจัดแจ๋งแต่งดา ในวันตี้ 23 ต๋อนเมื่อแลง โมทนาสาธุ นี่คือก๋านตี้เฮาจะได้จัดก๋านทำบุญสุนตานต่อไป ต่อสู้ต่อไป ชีวิตเฮานี้มันก็ดิ้นรนขนขวาย ตราบใดเมื่อใด ยังมีจิตยังดังสาบ มีจิตวิญญาณ เฮาก็ต้องต่อสู้ ล้มแล้วลุกขึ้นต่อสู้ต่อไป ญาติโยมนะ ก๋ำลังจิตก๋ำลังใจ๋ก็ย่อมมาหื้อประสบความสำเร็จทุกสิ่งทุกอย่าง เอาละ วันนี้ก่อนจากกั๋นโมทนาเน่อญาติโยมเน่อ สำหรับไทยทานตี้จะถวายในวันพรุ่งนี้นะ ก็มีหนานมานพ สุทธเสนา หนึ่งชุด นางสายใจ หันตระกูล หนึ่งชุด แม่นวลน้อย สุวรรณเมฆ คุณผานิช วานิชยานนท์ หนึ่งชุด ป้อหนานปทุม แม่เจ๊แดง กิตติกุล หนึ่งชุด นายเอกไทย พรหมแพทย์ คนขับรถให้น้อง หนึ่งชุด คุณระพีพันธ์ เครือโย หนึ่งชุด คุณนิพา คนโต หนึ่งชุด เด็กชายณัฐพัฒน์ แซ่เกา เด็กหญิงณัชชา แซ่เกา อุทิศส่วนกุศล นางสาวโยธยา หนึ่งชุด แม่เรนู บุญธรรม นางสาวศศิธร ปทุมเมธ หนึ่งชุด แล้วก็ป้ออ้วน แม่ยวง บ้านสันป่าคา หนึ่งชุดเน่อ วันพรุ่งนี้กิ๋นข้าวน้ำข้าวงาย 9 โมง มาพร้อมกั๋น มาพร้อมกั๋น ถวายเครื่องไทยทาน แล้วก็โต๊ะจีนวันพรุ่งนี้ก็มีแม่ขันแก้ว หนึ่งโต๊ะ ขันแก้วปันหมอก แม่นวลน้อย สุวรรณเมฆ หนึ่งโต๊ะ คุณผานิช วานิชยมน หนึ่งโต๊ะ อาจารย์กิตติศักดิ์ กิตติสุปโน สวนเมตตาธรรม ห้าโต๊ะ พระครูขันติสราภิรักษ์ เจ้าคณะตำบลเวียงเขต หนึ่ง วัดหนองตุ้ม หนึ่งโต๊ะ ชมรมผู้ปฏิบัติธรรมประจำวันเสาร์ หนึ่งโต๊ะเน่อ วันพรุ่งนี้ วันฮือเขาก็ว่ากั๋นใหม่ วันฮือวันนึ่ง เอาละ ญาติโยมท่านสาธุชนทั้งหลาย วันนี้รายการธรรมะประทีปส่องตาง ได้มาปะมาปบกับญาติโยมท่านสาธุชนทั้งหลาย ก็พอสมควรแก่กาลเวลา ขอความผาสุกความเจริญความมีธรรม จงบังเกิดมีแก่ศรัทธาสาธุชนญาติโยมทุกท่าน ให้ท่านทั้งหลายได้ประสบสุขโชคดี ประกอบไปด้วยอายุ วรรณะ สุขะ พละ เหมือนกันทุกรูปทุกท่านทุกคนด้วยเทอญ